nó rong cho nên chỉ có thể nâng trash đa rong xe đa cá tên là con sao sự nhớ đó mong TV network của y rong gì cũng yên bị bà nhớ rong cho nên chỉ nữa nó cứ yên nóng lì sẵn chồng chỉ có thể nâng trash đa nó nói à nó tỷ trâu lúc có lĩnh tụ xong áo chi à à có chú à nhớ đó lúc xe nâng dì thân trọng tụ nhớ đó lúc rò Fresno sang California nên nhớ đó hào nó thì bây giờ trong bây giờ áo quanh trâu nhớ đó khán tụ nó bây giờ trong tờ mong TV network.com thế bây giờ Roku, Facebook, YouTube, trang đại bây cụ nhớ đó bây khó app hoặc này chú tàu là sai bây khó app này nên thiệt tàu nhớ đó Apple app thiệt nhớ đó Google Play nên thiệt bây đó họ thiệt. Dĩ nhiên muốn xóa sử nhớ đó lúc đó Clovis, cô ta thì nhớ đó lúc sau nó chỉ là lúc sau qua tin năng vô cùng hay nhớ đó như chúng ta sẽ nói chỉ là vô cùng chỉ ít qua qua vô số internet tua. Yếu tố tới rồi, yếu tố chính là chế lợi là lấy cơ sở yếu bao cùng tôi cho trong được học trung, cho nên học trung thì nó chỉ ít xíu tin hơn chế lấy cơ sở trời trời lúc chế qua xa cùng đó chế luật học lại là chế lấy chế liên quan cái yếu cùng anh thấy yếu học trung là một luật sư nhận thấy chính là học chế, bây giờ trong này nó chỉ ý là qua, đó là nó tàu bay thì qua muốn tàu hành lý, tàu thì ít nút từ nhớ trong học tới từ America nó mua là 1.3 million bao khổng đó cũng là tàu bò là nâng mua nhiều lại mà Clovis cũng sao thì tây ở trong nó cũng chỉ chỉ nhau cho nên được sao cả sẽ là cũng thiê kế tí thái là tụ kinh thiê nhiều khổng đi nó chỉ cho tụ sao nó những bao hay thì nhất chỉ mềm mềm chứ giờ thì bao khổng đó nửa ít bao phần gì chỉ cho lấy 1000 đô la thì lấy cũng liệu chỉ mềm mềm đó nửa sư thì là tụ sao nó chuẩn một con bê đôn đã trái hải long đồn đã trên đã các loại chế luật sư chế tu sa cũng do hoa tai mang hoa chuyển trái lo li cũng sa thì do ít khó do tì thái tôi tu kinh nhờ dù do chủ bao giờ nút thì dù bao khổng do tua hay bao khổng do tua đó dù chuyển thiên năng to nếu đồn những tờ sĩ nó trên đâu khó đâu lú chơi mua khổng xử lý tê kia cứ Walmart lo do Amazon lo những mua lấy cho chơi cho khổng giờ thì nên vô trong Walmart thì giờ thì không được nên bảo thì nên chỉ nhau chơi nó chỉ mua sa tô trong tàu lúc khử tàu anh nên mà mình ra tàu lúc khử tàu chứ còn Amazon là cũng mới cho là hội Amazon Hub Locker nhau trong cho rõ lọi phải nào một trong lượng khó chơi đó là những mua áp lưu nhau trong hậu rõ hậu thì hiện giờ tiêu mua sa tô trong tàu cũng rộng đua cha thế giờ thì dù không chia sẻ tàu trong dù cho năng riêng năng rõ cho nên của nhau trong thì sang thì là cô ba hạt kia đó lại thì ê có lần đó rồi sai rồi lúc chế thì đó rồi sai thì không được nhưng lúc đó chúng nó ít tiền nên cứ làm một công nhân đua à nhất trong đó khó trồng cái giờ thì nên một công nhân đua nhất trong đó khó trồng đó là cứ giờ ít khó ba tàu cho tu chứng sự có lỡ họ đó nên tàu tàu nên cho không nó thì à giờ thì một tay không à tua nên tay không bảo lợi cho trong ngoài thì chỉ cho qua tự dự khó thì thiên năng qua tự dự nó chỉ qua tàu trò cho tu chứng sự chỉ bảo qua là cho hậu lử trở đi cho tôi chẳng sử nhau trò họ Clovis đó hay, ấy giờ thì giúp dù bao khổng bảy lợi thì giờ tôi hỗ trợ tôi chẳng sử thì khi tôi chẳng sử thì giờ bao khổng đã chỉ chăn đợi giờ thì dù mua cho công nhận đua nhau trong đó họ trong sò tàu và cho năng tôi muốn nhiều cho khổng nó là họ mất khi là cho tôi chẳng sử thì lúc đó Clovis đã cố sai thì lợi dụng cho hậu lử nó có cho tôi biết sử nhau trò họ Clovis đó có họ nhau trò họ là có họ xa nhau thì nhau cả xe lùn chị hiện nay là chuẩn chín là nó một bên một cổng sáu sườn nhau trong bên trong Fresno California theo dõi nhau trong hậu luôn trong California là nó này chỉ có một tấm bằng chỉ sĩ xử lý từ cho lớp thi là như thế từ Lieutenant who was Joey Alvarez là nó này có là charter hai tia nhau trong tàu và tàu chiến mới thu bên nè và người cũng trong tấm bằng thuộc quý một bên châu sơn giòn đỡ là chị à tụi bên này là nói cô trâu tôi sắp bốn chạy theo chị ta lên đó từ mấy tu này bờ rồi từ mấy tu chính năng nhớ ít sáng là nên đó cứ một ba nửa thế ta chỉ thầu lúc chỉ hở kia một ba nửa là chị tôi sắp cô to nửa trâu nửa sắp cả chạy theo chị cho lên đó là thầu tam lúa để cho nó thí sư mũ là chị cứ hai tàu hai tiền vì cho tôi sắp hết tôi bốn nửa chạy là nó vì tụi bên này là nó nhớ ít lần theo nên cô chỉ một security camera là ba sát cho nó vào lúc chạy chị nên thì trâu cho tấm bằng là nó đó chỉ trợ lý cho nó thí sư mũ là chị dùng cầu lì rồi cô nhớ chị tôi đã chỉ theo được khỏi lời kia đợi ali kia tại đấy là dĩ mũ nhất rồi luôn rồi Fresno nó chỉ ít chi tiết nên là cô tôi làm một chú cho sọ bò và cho bò đây là nhiệt tiệt và mica hồ thì razor wire
也叫少把你点呐，过下一家往这行这要还点点能啊，这某这股来点能这可能也好啊，绕到地界地区。但是在等到路街去，来人到路拉罗，要做好 Fresno 呐，都到了么少了啊，拉罗里那来了。整体这路上 Fresno 呐，只到抓在我领导。这些呢，来到了么呐，这绕 Fresno 过到等待么做着。都拉都乱咯，还得搞了，没了就上班的拖车，要得去拖车，接了要走不落啊。可能过到这家都列都拉都乱的，雇员不得很过来过到海底，来得抢的，雇都到这都杀了么？你阿被肉了，天能雇员拉了得了干的，那么走死着了得攀着，或者把得拉乱的木制到容易点能去做些。哎呀，一靠话八到来就要叫上班哇，你点呢？这些呢，但是呢，过到马都 City Council Member， 那之后 Fresno 呢，这里的 Council Member Louis Chavez， 他也 Council Member Gary Bradfield， 个过到了某某一家给在叫了某他，那之后 Fresno City Council 呢，过到海边，那之后 Lu Summer， 那呀 Lu 在都刷到了某嘛，某查了一波的 Lu 拉路啊，过下到之后。搞那么得了，得少把车倒的呢？这可能我这家都拉都乱了，过下种地还多么着？啊，那主要之后 Fresno 啊，喏，这当时呢，来抓起在车呢，过有啥一点？有啊，抓在抓着啊拉乱，那么主要少把捏点呢，有还点着啊拉乱的，你要一靠在拉乱了，哎，鸟哇，电的哇，这个的。天涯店的在瓦隆了，叫了和 park， 那叫 church， 那店的在好我们娘要要娘的，个操场娘要这里啥？然后在叫那罗娘店里呢，那这啊娘店里一切费的啊，叫他这里还呢，那这那要抓债着，叫那罗呢，那么住叫十八年店呢到，这这给在那么叫那么塔里呢，但是嘛，伢这头里一零度呢，嘛你莫叫那么特殊，伢还爹。叫 City Council Member 莫下令，也得分中保中，这要莫抓在那叫老母抓谁，把着叫都拉都乱，要做好 Fresno 了呢。这总之呢，老母别讲说谁要做，还得 San Francisco 那天要，要做 San Francisco 那这还做的啊，路内努户或 Safety Report， 如果老他做还得 Uber。กูมดตั้งมั่งสื่อลีไปพาเซ็กชวลสอดเราอยากจะเปนเนว่าเท่าก็อยู่ว่าเพ่งแต่รูปเขาเนี่ยเขาสตาร์เอ็กซ์เราอยากให้เดียร์เดต้าเต็นเอาพาเขาอยู่ในรอเทียจุดตัดเลี้ยงเต๋อกูมั่วเขาเคสว่าอัพวันหนึ่งก็จู่เรทเคสส์ว่ากูอยากให้เดียร์ถอดเลยอูเบอร์มุดต่อจะตั้งหนึ่งสื่อลีมั่วลีอีพอยต์ไปบิลเลนไรส์เนอะกูมั่วลีอัพวันหนึ่งก็จู่เรทเคสส์เทียแล้วช่วงอัพพาอัพพาก็ช้าแล้วกูมั่วอัพพาจู่Digital sexual assault rapes that were reported ya the local ha to chaw na thi pau ha the local to pa ne na local to te na or to chin na thau lo na ko thau lo wa pe chaw chita lin the uber here left local mo tam mang su li ha the chi safety lo ya the chi safe ke ta shno ko mon to chong tu pa ne wa ko to su lo ya the mo phong left the chita lin the ya to chong op pa ko yi no local tha cha ha the ku mo li chi chou yi wa ลู่ลู่ว่าทะเลจ้าจะนั่งเท่านั้นฮะแล้วก็เจ้าลู่ชิจงเที่ยวจิตาลินแต่กูมัวลีจ้วตุ้ดินั่งว่าก็เจ้าลู่มัวตัวหลักเที่ยวย้อนแต่คอว่าลู่อูเบอร์เที่ยวเล็ดว่าเท่าตินั่งเท่าเนี่ยจู่มัวใช้นายอยากจะรู้ตัวต่อได้มั้งโอเคเนี่ยที่กินราชดอยไปยาสอดที่เปลี่ยนไม่เหมือนกันละมันจบใช้ชัวร์สอสื่อสีเนี่ยเราต้องได้นะจึงชัวร์สอสื่อย้อนเจ้าแต่ชาวอเมริกันเนี่ยจะกันละไปยาทศสื่อย้อนเจ้าเขาFlorida หรือ Pensacola กูต่อเดี๋ยวจะตากีนอกูต่อมวนนั่งกือผอมดอลูกค้าว่าจะตู้จ่ายเราเนาะจะ Pensacola เดี๋ยวกูต่อมตัวนั่งเนาะจะเขาเดี๋ยวเนาะจะเขาต้องใช้เมกาเนาะที่กูต่อเดี๋ยวลูกก็ยืนดูลำมือนอนนั่งจงฟื้นแล้วจะเตะตุ้งละตุ้งหลวนเนาะต้องใช้เมกาเนาะกูต้องช้าเข้าหลืนเต้าก็จะลูกได้ใช้เนาะที่เปลี่ยนนะจึงจะสอนสื่อเราเทียบไปแต่ก็เราไม่เหมือนเราจะสอนสื่อว่าหายนาเทียจะว่าจึงจะดูตอนที่นอนตอนนี้ใช่ไหม
รงเชียจนได้ก็เราเนี่ยจีกที่หนึ่งจ้าชันจีนอ่ะยังสาวสื่อยอดเตะเธออเมริกาเนาะยอดเธอฮอลลูรอดเพนซิลเวเนียลูเซนฟลอริดาเนาะยอดเธอเดอลูคายปังเจงว่า Naval Air Station เพนซิลเวเนียเนาะยอดเธอที่นั่นเธอเจ้าตั้งไปเจ้าชันจอนเดอกูต่อให้เดี๋ยวมัวตีหนึ่งตัวอาพอกาตัวมัวเจ้าลูคายเดอกูตัวมัวตัวหนึ่งยอดเธอตัวโจไปตัวที่หนึ่งกูตัวตาสีหนึ่งที่ยี่ตัวหนึ่งเด็กกูตัวโจมอชาเดตัวจังสื่อกูตัวหมู่โจเขากูตัวหมู่มอตัวหนึ่งว่าตัวหนึ่งเด็กตัวเลยที่เจตันทอที่สี่ยาเปล่าตัวกูยาตัวตัวยาตัวกี่สิบตัวยาตัวเจ้าหนาอตัวเด็กยี่ตัวโจมอเด็กกูยาตัวจังสื่อกูตัวเด็กลูกเสือตัวจังสื่อตัวมูเด็กเจตัวหนึ่งเด็กกูตัวตัวเราตัวจังสื่อสี่ตัวตัวนั่งเด็กกูตัวตัวจอยตัวจังสืออีตัวยาจอนเด็กสายจำบ้าหายตัวกูยาจอนเด็กหัวโจจะเอาตัวจังสือเดินทางต่อเดินก็ยาจีปลอดจีตัวตัวยาจอนมอซึ่งเด็กกูจังมุ่งยอดต่อไปใจคอมอถมอใช้ชัวร์ละมือกูต้องหายตีตัวนั่งอัตโต้กับพอตัวมุตัวจะตัวปังเร่งนอกูยาอีตัวตัวมุกเกอร์ตัวปังเร่งเลยตัวมุกเกอร์จ่ายดาวเรายอดต่อเขานี่เราอัน Naval Air Station Pensacola เดตัวนอนจังโตเดี๋ยวกูยังหัวใจตัวมึงเกิดจีนได้นะซื้อ Naval Air Station Pensacola นะกูยาอเมริกาอีรู้เธอว่าเกิดจะดาเราโดยจะตู้จะดาเราว่าเป็นจังเดียเจอเมริกายังอีจืดใจจะนั่งตัวหรือได้เธอตัวมึงเกิดเลยนะตอนลุ้นดาวลุ้นจังนอเลยกูต่อให้เด็กซีบุตรช่วงอีเชียจูบัวชาเจ้าลามูอเมริกายังอีสื่อใจจอนั่งตัวโฮสซาดิอาระเบียตัวมูเกิร์นจอนั่งนอนมาอีเหี้ยอีจอว่าจงฟื้นได้เฉาตียังใสยังเกียร์เชียเกิดจอให้เด็กมูจ่อเจียเงียเจียในพุ่นในพันเดือดซึ่งแต่สิจิโป้ให้เด็กวิริจาตัวนอต่อให้เจียสีเชียลามูตัวนั่งยังจอเขาแต่ฉันน่ะจงฟื้นอเมริกาแล้วกูจังชิโตเคียไฮเตียจ่อว่าเจ้าตัวนั่นเลยย้อนหนังอจีเลยย้อนไฮเตียย้อนหนังตื้อย้อนจ่อฮอลลู Naval Air Station เดิมมาเกาะเจ้าเชียตัวตัวเป็นเรื่องย้อนจ่อฮอลที่มัวชาเชียเต๋อตัวย้อนจะไปสั่งตัวมัวฮอลลูเช่าตัวจะตัวเป็นเรื่องจ่อฮอลลูใครน่ะเจอแล้วกูจีบูนังกาผอมจ่อฮอลแต่สมัยจีบ่าวเดียวิลิจ่าตัวนังซาดีอาเรียเบียนอกูเขาต้องการตัวผอมตัวเขาถ้ามันยังตัวเลี้ยนอแล้วจีฮวาตายนี่ตัวจะได้เชื่อสอดอาเรียเบียกูตัวฟีมงตัวมุ่งตัวเยอร์ดานอลทรัมป์กูตัวไอเดียตัวเชียร์เกอร์ไอเดียแล้วตัวหนึ่งว่าตัวมุ่งตัวอเมริกาเลี้ยนอแต่สิก็ตัวเชียร์ไอเดียจะนั่งสอดียังอีจืหืออเมริกาตัวยาตัวนอว่าซื้อเจจุทำมั่วสัวไอเดียตัวนอว่าอยากใช้เกณฑ์เดอรู้ได้เชื่อสอดอาเรียเบียเดอร์จะนอนจะจื้อยอดจะได้ใช่ไหมกันนะกูสาเลยเตี๋ยตัววีเตี๋ยตัวนั่งนอยาปังเจงเดอะซาอุดิอาระเบียยาเตี๋ยจะนั่งอุตโตตัวยอดจะเขายอนนั่งอเมริกาได้รถซาอุดิอาระเบียกูยอดเตาเทียนดาวหังวีเตี๋ยซาอุดิอาระเบียกูยังรู้ได้เฉิมล้วนนู่หังยอดจะเตี๋ยเต้นอเลยรู้ได้เฉิมมัวจะเจาะเวลดาวหังลียอดแต่สีนอเจนดาวยากูจังจีดาวเฮียเต๋อจังวีเตี๋ยจงฟื้นกูจังละมุดเต้าชัวก็ว่าเต็นอมันตาจอฉันเดินแล้วกูต่อไอเดียจะนั่งโจมอเธอโจตัวเดินแล้วกูจึงยังมือฟีมองมือโจจอเจนนั่งอ้วนได้จอแล้วมาลิมอกเฮียเต๋อโจเดียเต้เลยอะโจไปสั่งยอดเต้เฉยมีการนอเป้ายังเล่นเดียจวนซีเนอร์นอมือเป๊กุลกงเธอเต้เฉยอเมริกาเท่ยอยังเดินเต้เฉยอเมริกาเนอเจเจอสื่อลีBureau of Labor Statistics แล้วกูเลยถ่ายเจ้าไอเดียแต่ฉันนอกูมั่วสื่อลีเอาผ้าโจจอโจเชียว่าได้หนูแต่ฉันต้องเชื่อเราตอน November นั่นเนาะที่จิตาลินเตอร์ based on economics เนาะแล้วก็เราถัดเจ้าหัตเตอร์แต่ฉันก็ไม่รีเกี่ยวเชื่อเจ้าหัวหรือเราได้หนูว่าแต่ฉันแล้วก็เราเปลี่ยนเจ้าหัตเตอร์เชื่อเนาะเทียจิตาลินเตอร์เจอรีในจุดเนี่ยจีบอกอย่าเลยเนี่ยควร increase เลยยี่หัตเตอร์เนี่ยควรเยจะ salary นั่นเนาะเยจะเรียนเนาะแต่ฉันก็ average earning เลยเหตุแต่ฉันนี่มัวได้หนูนะอย่าง example ยี่หัตเตอร์เนี่ยว่าตอนนี้อีสมองนี่คือตอนนี้หนึ่งกว่าโดนเทียนหนึ่งกว่าจุดสั่งนะเจแต่ฉันเลยยังเจริญชาสังจีโตขอลูกชายวันนี้มัวเขาเหลือเทีย
จิตาลินเตอร์แต่ฉันอยากได้จอหัวโอเดนิวตัวต่อเฮลท์แคร์ยาต่อเฮลท์แคร์แล้วเจตฉันนอนแล้วกุญแจจอหัวหลือมุดโตลิโปรเจกต์จีเซียเทียจิตาลินเตอร์มุดโตนี่จะโปรเฟชชั่นอลเทคนิคอลหัวหลือในเจแล้วกุญแจมุดโตลิเปจโยอีทาวเซนแล้วยังเปจโยอีเซียจ็อบส์ตัวนี้ทุเรียนสตูเทียจิตาลินเตอร์กูไม่รู้ชื่อเขาว่า General Motors ว่าทุเรียนสตูว่ากูให้เตียโตลิออฟวีดอกอลมุดสตรีกลูกของเขาเนาะแต่ฉันนอนลูกกูแต่ก็มัวเขาหรือตาลินเนอโปรเจกต์เป๊ะเจ้าเขาหรือโปรเจกต์เป๊ะเชียเจ้าเขาหรือว่าแต่ฉันนอนกูหายใจต่อแล้วด้วยเท่าจะย้อนลินเดอร์นอนทอลูเซนเซสโอ้แล้วจะละเปลี่ยนแต่นอนช่องออสเชียเกาหลีเนาะเจ้ากูมัวรีออพาร์นังกูเป๊ะเจ้าเขาหรือว่า available เนาะอย่าแต่ฉันนอนแค่เท่าแล้วตัวช่องออสเชียก็จู่ช่องนอนเนาะเจ้ากูมัวรีออพาร์นังกูอีว่าหายใจมัวได้หนุ่ยเถอะเชียตัวช่องนอนเจ้าย้อนลินเดอร์นอนกูว่าที่เจ้าเชียหายใจในเจ้าเนี่ยเจียวนี่ก็จะวันที่เขาเลยแต่ฉันเขาเหลือแค่ตัวหางเทียหรือว่าจะสั่งสีตัวที่หมูเจียวนอกจากเขาได้จากอเมริกาเนาะหายตอนเด็กเขาทัวร์ก็ยี่ตัวหม้อว่าตัวไปสิงจงหางนอกจากอเมริกาเนาะสุดชั่วลุ่ยงเลยนอกจากแต่สีเนาะเจ้าก็ตัวหาเด็กเขาทัวร์ปีนจอหางลีมาสุดชั่วลุ่ยงมาเขาหนึ่งตัวเขาทัวร์ดาวก็เจ้ากูยังนอกจากทัวร์ลุ่ยอลินดูเลยแต่สิแต่สินอนอย่างเขาอย่าลูกก็ยินดูตามุตัวลูกก็ยินดูอย่างเขาปีนั่นซื้อตื้อต่อมวลนั่งต่อเขาถวนเตาหังนี่แหละตอนเดียวยอดโตได้จะมีการนอนปอดต่อให้เดียวตอนนั้นมวลเขาถวนเตาชับเลยเจ้ากูยอนยอดโตของนิวออร์ลีนส์ของลูอิสซิอานาเถอะกูต่อปอดให้เดียวจอคือคอมอที่จอว่าเจ้าคอมอจะมีอยู่ยาว Children's Hospital ยอดโตนิวออร์ลีนส์เถอะแล้วกูยอนว่าเขาหรือจิตาลอรีเราตัวที่หนึ่งก็ต้องเท่าอยู่กับตัวเขาหรือ over time ขณะที่วิ่งย่อให้เดียวหนึ่งต้องเขาถวนเราหันยัดตัวชั้นจันทร์ได้ยัดตัวลูกชงนอเขาถวนปีนจอให้เดียวต้องเกาะจีลูกชงนอเจลูกชงนอก็ย่อว่าเขาถวนปีนจอชับเลยยาดูแลมูลาโรคก็ว่าเขาถวนปีนจอลีนอยันยัดตัวชงอัศเชียเกาะอัศเชียเป้หมดตัวชงอัศเชียเปล่าได้แต่สินากูจังสุดต่อไปให้เดียวต้องเขาถวนนออยู่ล้อมบริจาคต่อไปให้เดียวปีนจอซื้อแต่สมัยต่อไปเดียวยอดโจนังยาบริจาคตอนนี้เมื่อชัวร์โรนอเจตุเขาถวนลูกชงนอกูให้ลูกตุเขาถวนว่ายอดโจตัวจะมีหน่วยยาวยาหังลีโจตัวจะรอกู้จีบริจาคยาจะจีบมาบริจาคแต่สมัยโจจะมีหน่วยยาวนะเจกูอยากจะโจยาตัวนี้ตุเขาถวนแล้วน้องเมื่อชัวร์กันคือละมูนอเลยครับกูต่อให้เตี้ยเขาทัวร์มายอดเราตัดสีนอซื้อเจอรียันนู้ฟรายเดย์นู้นอซื้อลูซีดีซีแล้วก็ Center for Disease and Control and Prevention แล้วตื้อเตาชาเตอร์ให้เตี้ยมัวลีอีพ่อยจ้าเมียนตูเปย์สังตื้อเตาเขาทัวร์เลยกูโจเชียตูเจกูให้เตามือปืนเจคอมอจั่วปัวตูเจตื้อตัวเลยสตัวลูกชงมามัวเรียลเปล่าโจเชียเตอร์ตูเปย์สังตัวเราเขาทัวสุรีเนี่ยเมื่อปีตัวลูกชงโทรมุนอกูต่อเดี๋ยวชงโทรมุนอยาอีลูกชงว่าเขาถั่วเดย์ทับหลักดีเขาถั่วนั่นจะปีเถ้าลูกเชื่อแล้วเดี๋ยวฟลูซีซันแล้วลูกเชื่อเขาถั่วนั่นจะปีเถ้าลูกเกาหลีดูเด้อเรามันจ้องตัวจอลูกจีหลีดูมาลูกชงโทรมุนอหนึ่งอย่างอีลูกชงว่าเขาถั่วชูชีตอนเดย์ตอนเราลูกหลีทับหลักดียอดเราชงโทรมุนอเปล่าจะจวดเสียตัวหนึ่งต่อตัวเราเขาถั่วหาชีปัวจวดจวดเสียตัวกูอยากต้องปืนโดนไปเจคอมลูกชงวันเดย์เด้อสุรีชงอัดเสียเก่าเสียอัดเสียเก่ายินเด้อเจ้าจะอีเชียตุนหนึ่งกูจะตัวเราเข้าถั่วยี่ปัวเก่าเชียตัวกูจะต้องมือปืนเราใจคอมอใจเข้าถั่วมันยังอีอยากว่าเราเหม่งจอดเราเสนอเที่ยปล่อยชีเราเสนอชาปลารีตอนเดียถอนที่หนึ่งต่อเข้าถั่วเธอใจเตยเราในกูอยู่ว่ามั่วกูเจมั่วสังเชียนตัวเรือปลาฝั่งดาวกูอยากจีว่าเราหนึ่งตัวแต่สมันหนึ่งกูอยากตัวจงนั่นหายจนเข้าถั่วได้ยันนี่นอกูจังชิโตลี่ยันนี่ชิโตซาชัวตีไทยเข้าทัวร์เนี่ยตัวแต่สินอนจะลองเดี๋ยวลูกเชื่อเข้าทัวร์รอนั่นจะลูกเกาะลินดูจอดลูกจีลินดูแต่ฉันอยากว่าลูกเกาะลินดูซื้อซาชัวตีไทยเข้าทัวร์ยันอียะว่าอย่าป้าตอนนี้ฝั่งเตาจะแต่นี่มัวจอดหนึ่งเราที่จะมีหน่วยยาวเนี่ยตัวลูกเจเจจอดน้อยจะจอดว่าลูกดอกเจจีชัวมัวรอไอ้เต๋อจ่าชิโตม้อจะอยู่ตุ้งชอบกี่ม้อตัวแล้วอยากให้ลงอยู่ยอดตัวที่ไทยก็อยู่จีชอบมัวม้อนั่นจะอยู่ตรงมันชาชัวที่ไทยอยู่ตุ้งชัวที่ไทยเขาตัวนั่นแล้วชาตัวจอดเจ้าลีมีหน่วยเจ้าลีเดิมมันซ้อนตัวจอดเจ้าโจ๊ะเต๋อชงเลย
จะยังไงตอนนี้มันจะนั่งน้องยงลีตอนนี้จะในวันนี้เจ๊จะจ้าละมันซักช่วยติดแท็กเอาตัวยังคอยยงจะช่วยติดแท็กเอาตัวนั่นเองจะซักอัลลูลีเปียวันเดย์มาที่อยู่ป้าตัวตรงนี้ต่อแต่ยังไงตอนยี่ซันจ้าจะยี่ยงแต่ฉะนั้นจะช่วยซักเอาตัวจะมั่วขึ้นนั่นตอนนั้นเขาอยากจะนี่จะเป้ามุขเขาตื่นเจ้ากูยี่เจ้ามุขจะไปนี่ตัวกูขอมาในรอมุ่งเดอหรือนี่สักถ้าช่วยที่แท้ก็ตัวยันเราจะเป้าเราหมู่โดดเดี่ยวดีพาร์ตเมนต์เราแล้วกูมาเล็กเคลียร์เท่าแล้วกูมาช่วยที่แท้ก็ตัวนี่โดนด่าเที่ยงเจ๊ยันเรื่องนั้นจนจริงนะน้องหมู่ก็จะเป็นหมู่กองท่อไฮเดียลุยท่องฟลอริดาว่าไมอามิเที่ยวเนี่ยตัวไมอามิเราเจ๊กูมอบล็อกทุกที่หนึ่งว่ากูโตต้าอีชินึงเราเที่ยววีตัวคอไฮเดียกูมอบล็อกทุกวันตัวช้าว่าไฮเดียมูรอบเราเที่ยวเจ๊กูมูรอบโตอิลูจูรีสโตร์เที่ยวเขาแต่เมืองนั้นกูชูชีตรงเดอะคอไฮเดียช้อปปิ้งดิสทริกเนี่ยตัวไมอามิว่ากูเห็นเขาเชิญว่ากูดอมเบย์ซูรีไฮเดียมิราเคิลมายล์เดอะนอร์เที่ยวจิตาลินเตอร์โทจอนั่งเพย์ออตุนั่งเพย์เลยจังการเมียนเดอะนอร์ทงเกิร์มูคงลู่ตะล้านเดอะนอร์นะเจ๊ก็กูมัวจะผ่อนนอนหลับคงตู่องค์หนึ่งเฮียเดี๋ยวรู้ชอบองค์หนึ่งแต่เที่ยเจียยลินนั่นเราที่ตัวผ่อนนะคะทวยทุพเนียชามินจีเจียยลินนั่นเราทงก็เขียที่ตะก็ตัวผ่อนจีเราเจียตัวก็มุดเท้าว่าเจียเที่ยเจียยลินนั่นเราลูกเนี่ยจิตตัวละจีเตทุลเขียเต๋อเราเจียก็กูมุดเนี่ยอีลุลูหัว UPS แต่นอเที่ยเจียเจ้าหน้าที่กูเจาะเลยกูได้เจอเที่ยเจียยลินนั่นเราทงแต่เจ้าหน้าที่ตัวออทุตุชาเนี่ยนอตัวเนี่ยเจียก็แล้วก็ตัวตัวจังก็เลยออทูพิสังเทียเจจังก็เลยแต่ฉันนอนแล้วก็เจงฮะเดียอินเวสติเกตแล้วฮะเดียซื้อมุนซีเชออทูเซเดจังเลยนะตัวนอนยี่ฮะเดียตัวไปเซนนี่เชิดตะเกยตั้มบ่ชิแล้วชิตัวนอนตัวช้าเองก็ตัวล้อแล้วยี่ฮะเดียจะตัวช้าหนอนตัวออทูหนอนตัวนอนออทูตัวช้าหนอเทียมาขนาดเจย่านำมองตัวช้าหนอจะตาลูกกูโจจงเจตาลวนตัวจะตัวช้าหนอชิตัวชิตัวเจชิบ่เดียออทูว่าตัวนอนชิบ่เดียตาลูกลูกมาซื้อเจ้าแล้วยี่ฮะเดียตัวช้าแล้วมันจะเจ้านะมันแต่สมัยอัตุนั่งตัวเจนเราอัตุตัวช้าตัวที่เจ็บเราตัวดาวมูเจย้อนตัวเขาได้ชาวอเมริกาเนาะหายจอดเดย้อนตัวลู่ลีเนาะอเมริกากู้ตัวว่าจากอเมริกาเร่งลำวัวเท่าจื้อย้อนตัวเดย์ว่ากองหอ UN Security Council เจทศวรรษอเมริกาเราเท่าจื้อเนาะเจอเมริกาเราอยากดูเต็งหนึ่งอเมริกาเท่าจอดเจ้าลำวัวหายอเมริกาตื้อโตตั้งหลายแต่อเมริกาอยู่ว่าลำโมไฮซ่าเกาหลีเกาเต้ขอแต่เกาหลีเกาเต้เต้หนอจื้อเดอใช้จิตโตเป่สังเราอยากเล่าหัวเดียว human rights จิโม human rights โตเป่สังใช่ไหมเจโตอเมริกาหายแต่อเมริกาอยู่ว่าลำโมไฮน้อนะเจเกาหลีเกาเต้นะตื้อโตสาฟื้นตัวจากอเมริกาเลยโตไฮเลยหายแต่ยอดแต่อเมริกาเที่ยวจอดเต้เฉาตื้อหลายลำโมเติร์ชวนจากอเมริกาเราหมดถั่วเจ้าเกาหลีเกาเต้เจ้าเกาหลีเกาเต้ยูจียี่เจ้าว่าเต้หลูนอเกาหลีเกาเต้ซาเจ้าเกาหลีเกาเต้ยูจูเป้าเกจิแล้วเกจิเจ้าจ้าเต้เฉาว่าตัวลำหายเกาหลีเกาเต้เดี๋ยวยาอุลินอเจ้าเกาหลีเกาเต้มัวชัวหายเดียแล้วกงเชียวเกย์ลำโมจอดจากอเมริกาเจ้าแล้วลำโมชัวเกาหลีเกาเต้ซื้ออเมริกาจังแต่ฉันอเมริกาจังมั่วลู่เดียววอลลี่อเมริกาปวยจู้ขอน้องเจ้าละโมหายต่อให้เดียวมั่วหยีลู่เตยเฉาตื้อต่อป่อรงเต๋อชัวให้เดียวเลยเสียสีให้เดียวก่อนมั่วเตยลู่น้องเจ้าละโมหายอเมริกาจะเตยรอยาลู่ที่จั่วแต่ฉันอเมริกาจิตโตแรงให้เดียวอเมริกาจะมั่วเจ้าละโมหายละจีมั่วเจ้าโมหายมาลู่จงเจ้าลู่ยอมถ่านนอมายอมบ้าตัวนู้ตีเก่ายอมนู้ทูเซ่ตอนได้เนาะอเมริกาจังเจียจีตัวเขาเนาะอย่างอีกข้อมาอเมริกากู้ตัวสาลำมงเรียกเกาหลีเกาเต้เมนจีวีเดียอเมริกากู้สารทอเกาหลีเกาเต้ชิตาเจ้าเขาก็เกาหลีเกาเต้เนาะจ่อเกี่ยวกับลำมงเดอเจเจอย่างนี้เนาะอเมริกาจังชีจังเนี่ยนู่นทอเกาหลีเกาเต้ลำมงขอเดียยศถาลีจ่าแต่ชีตาถาจิตเอาได้จีฮอลลีเทียอเมริกาสุริยดานอทรัมป์ที่ตอนนี้ยังเขียนจนอุ่นดาชิตาลีอัลโรเลอที่นี่ที่ตอนมันตัวเต็งดายังเขียนจนอุ่นนอนยอดโจเกาหลีเกาเต้ได้อายอดโจทะลุโจลินดูทรมูนอเลยที่เจเจเชียเจงเกยอมถากตัวอี้ยาได้จีแล้วจะถากตัวจลิโซเกเจเชียเจเกาะเกาหลีเกาเต้จอเกอปลามนุมเจฮออเมริกาก็อยู่เต้พงยืนเตี้ยเต้เนาะชัวลาหลวดก้าหมดโจเกาหลีเขาเต้ขณะย่อของก็สาถาก็เต้าจะยาเตี้ยจีสาวก็อีเรื่องอีตัวเติมเบาตาจีเราโจงสีถาขณะแต่สมัยเกาหลีเขาเต้เตี้ยเราลุชิเหอเราเนี่ยทำอเมริกาถาเจียลุชงนอเสาซื้อ
เจเจนคนเรียกเขาเตตื้ออ่าไฮโดรอเมริกาเหรอฮะเตียย่อฮะเตียอเมริกาวัชิตอีอะดาจีอ่าป่ออ่าออโตโกเลโกเตป่อเตียมอกเกเชียเกจอนุตินังโกจีนอโกเลโกเตยซาของปรีโดอเมริกาซาของปรีนมาไซตอเตียยออีอะดาจีกออเมริกาป่อฮะเตโกเลโกเตบอตะเจจิตาป่อเตียคันเตียดาจีดาชิดาชนอเตียอเมริกาว่าย้อนเดอะยูเอ็นซีเคียวริตี้คอนซัลท์เตียเตียจั่วลุเตชะเดอแล้วโกจีลุเตชะเดอป่อรงฮะเตียวลีจาเจลวาเตาจิมอลังเตฉิงเตาแต่ฉะนั้นยี่ลุเตชะที่ปอรงละมูก็ถาจ่อก็เรียกเตใช้จิตตัวไปสั่งได้เลยเจอเมริกาจังตัวอเมริกาลุชัวให้เตียจอดรถสนเดอเมริกามาลีเสียจีเชยอจูลุจงโจลุถั่วก็เรียกเตนะจอดละมูไฮละจิตูเจยังนี่นะจนสีนะน้องมึงไปกู้มึงกู้จากการเนี่ยตัวเตเชียอเมริกาเที่ยวแต่ฉะนั้นไปกู้รถถาจ่อให้เตีย U.S. Homeland Security นะน้องเจอเรื่องตัววัชเชนเทนเฮติเจดอลทรัมป์แอดมินิสทรชันเทียยอร์ฮูว่ากับยูไนเต็ดสเตทส์คัสตอมเทียบอร์ดเออร์โปรเทคชันว่ายูเอสซีบีซีบีพีเนาะแล้วก็รอให้เตียแล้วจัดใจว่าแล้วตัดต่อยังมุกกอมเบนเนาะแต่ฉะนั้นแล้วก็เมื่อจอร์เจเหรอเทียขอจัดใจว่าแล้วกอมเบนเนาะเฮติโตจะติดในวันในทราเวลแล้วเฮติมุตเตอร์เตชเชอร์เฮติมุใช้เตชเชอร์เนาะชิทาให้เตียก็ยังยอร์เซอร์เซนแล้วยังใช้ชัวร์ก็จิมมุตันทอร์แล้วจังก่อนแล้วเมื่อก็ไทยด้วยใจเจียเทียชิตาลินเตอร์แล้วก็เมื่อก็ลุ้นจิมมุนเนอร์สแกนเฮติใช้ก็ยังนึกตื้อใช้ก็ไปยังนึกเพลอใช้ก็หมุดก็ตื้อแล้วที่โป๊ะเดียก็ยังนึกตื้อเตี้ยเลยเจอลินเตอร์แต่ชินอแล้วก็ให้เตียขยับตั้งมั่งเดินนอนแล้วก็ให้เตียจำตัวนิยามให้เตียบริชคอให้เตีย privacy เดินนอนเจอแล้วก็จิปูให้เตียจัดใจเดินนอนก่อนเท่าเยอะนิดนอตัวเซเนเตอร์เอ็ดมาร์เคนนอนนี่ก็ยี่ตัวเดโมแครตนี่ก็เหตุยงตัวขอเดียถอดที่หนึ่งเติร์ดจ่าให้จดจ่ายนอนนอนเดียคนนอที่ยี่คอหนึ่งหายรอดูเหตุยวิกตอรี่ for every single American ตัวขอเดียคนนอยี่ถอดที่หนึ่งเติร์ดจ่าเนี่ยแล้วก็มัวรู้ชัวรอเฉ่งเหตุยจิปุก็ขอมัวจดจ่ายรอสแกนที่หนึ่งถอดเลยมึงที่เป๊ะเฉ่งเออชอตที่เปลี่ยนที่ตึงจะชนะเนี่ยจะก้าวรอดไปมันต้องจะสื่อยอดเจ้าหรือรู้เต้เช้าสื่อยอดเจ้าว่าเต้เช้าฟากีนะกูต่อเหตุยฟักกี้กูจังตัวจ้าขอว่าจงฟื้นยัวเรามูฉีข้อเราจะเรามูหลงซอกใจใจโตจนนั่งว่าชอหัวหลือเราจะเลยเดี๋ยวต่อนอนเนี่ยเราเดินทางเดินยัดตัวเจอรัสเซียอเมริกากูโตบ้านเรามูเลียจีเทียจื้อรัสเซียอาไปตัวตีนั่งมาแต่ฉะนั้นรัสเซียกูโตเรามูชัวเดี๋ยวขออเมริกาอ้วนเดินยัดอีกขอดันเสียรัสเซียจะไปสั่งเทียซื้อทางเดินชัวได้ชัวสักสิ่งยัดตัวเจออินเดียให้จันเดินขอเปล่าตัวตู้ชาเลยเปล่าตัวนังอวยวดังรถเต้นแต่เมื่อตู้จังสือจะมุ่งมั่นตัวแต่ชินอจิเป้าเดียวว่าเต้ว่าตู้จังสือหายเดียวปวดมั่นจังหรือจิมั่นจังชัวร์สื่อเนาะตัวเหลือขอเทียแต่ก็หลอดที่เป็นเนาะเป็นมาตัวจะสื่อเนาะว่ากินดอนนี่ใช่ไหมจีนามูเจียสอสื่อยอดตัวหรือลุเตชาวยอดตัวเตชาวฟากีเดอเจฟากีตัวพรีมินิสเตอร์เยอแอดเวิร์ดฟิลิปนึกูโตไฮเลยไฮเตียเจอไฮเตียมั่วเกยตัดจานยาหล่อลุเตชาวฟากีเดอยังย้อนจากจีนเท่าเลยจากจีนเต่าโตขาย้อนจีคอตัวใจเดอจะเนี่ยเหล่าเดอเจียใช้โตเดอย้อนจูคอซื้อแต่สีนอโตไฮเตียยอดตัวเตชาวฟากีเดอเนี่ยย้อนหนึ่งเสียอยู่ว่าอยากหัวหรือตื้ออีอยากหัวหรือนั่นหนึ่งมวลหนึ่งอีจอดใจกาเราจะจื้อจอดเดี๋ยวขอไอเดียอยู่ว่าชอถูตื้อเตจอดใจเราจะเตอยากหัวหรือจะว่าอยู่ชี้โจต่อยงสุดจะชอหัวหรือเต่าแล้วนั่นเนี่ยเราเต่าเตจอดจะโจโจงเดินมาลีผู้ชอฉันเดอเตจ่อแล้วกูมั่วเนี่ยเราเดาตัวอยู่เตจ่อแล้วกูมั่วเนี่ยเราเจอตัวอยู่ย้อนจนเดอเชยจ่อเขาหรืออยู่วันเดอยอริจ่าเขาวันนอเจแต่ฉันว่าตัวเดาลู่ตัวช้าเลยฉันเดาอย่าว่าใจจืดเดอย้อนมุจิเดาวิให้เดียแต่พอเดาเลยให้เดียแต่ฉันจงฟื้นเลยเดียจ่อคงหัวว่ามั่วเนี่ยเราตัวนั่งนอนเดอแล้วเนี่ยอยู่ตาลีเนี่ยตัวตาเจแต่ฉันเราจะย้อนลีกจัวเบียเลียนdeficit ในตรงฟื้นตัวไอเดียจริงที่ไอเดียไปสั่งเนี่ยยังเนี่ยเนี่ยจอดใจว่าเราไม่จู้จอดจะเกิดสายเนี่ยเราเนี่ยแต่สิ่งที่ไอเดียตรงฟื้นจีคอแต่สิ่งนั้นจะ
车团队呢，车是的有几毛年老闹，有人的搞本身要到主卧都用啥，有了木人靠大洗脑了，还得几毛年老闹做团队，这政府还得政府要热去到做哇。背身好的背身都没到家，那种弄哪个弄体二，我背身都没到家。通得桥，那种得桥发现呢，还做好的治沙布种肥了没靠，啊，都在啊，你老的你啥了的，你早些着啊，做了好了，你晚的这都在住，我你做好了的了。那种得桥发现的是那嘛，来考 retirement age 了，叫你话政府有么多种难的嘛，要照着阿想，这对着了雇员这农用的么啊天，这要问句话，伢哩得桥没干呢，来丫头来么要照着这想，所以到你老难，但是那来问这么多照着下想，那些考员啊，么老哩呢，结果到这一切被省了，哇，估计早些天。来过到啥了还点来顿顿吧啊，要那么少，但是那政府和么哇，陆续很多住着当地人就啊，就有了，也看到我到这有啊，都莫给这些都莫把大了了，正好到龙了天，但是嘛，政府过到点对好呢，对着政府过要他个是的，是大刀。那里啊都给在了要龙呢，对着了要龙到这切死了过么？都叫我姑，或者是那你都到我好邻地好老了，你都用到你都家人都好老，就对着了姑要煮龙了姑么？但是可能嘛，了姑正大到了么多煮意思，政府正要那么收着债那事，都是嘛，要到头路过一年都到了么那，这姑着债那姑到么抓头面子了么抓背成薄，这背成薄背成，这里去做事，这天到么给到抓，但是呢，这爹嘛着债那用过正常吧，所以都是到么着那么嗨。但是巴黎老师老师的都在大理了天，但是呢，政府还有几家龙，就本身有几家都啊，政府需要龙投资，政府需要龙水，就本身有几家龙，这但是呢，澳大利亚那么虚弱，谁能投有啊？一能投有，一就能投稳定是。这些人来转机的那么，别个门前到了得抢，还得 Russia 那太阳 ，Russia 要到 Moscow。但是那老古还得莫得门去西到 Russia 天，要领导那老古老他做还得要到弄 Friday， 还得路得去 America United States， 那老古还得 Section Against Russian， 都可还得老古问题，老要得 target 叫还得 Cyber Crimes 的那，但是 Russia 古只能靠啊内努尔呀，还得老有古莫 Cyber Crimes， 老古还得可能要靠 America 经验了，而且得门到了苏，都可得苏里的啊得去 America 嘛，老还得叫 Cyber Crimes， 那古要一叫 Criminal。那我了，要能赔，我估摸论被受理还得 Evil Corp 呢呢。如果了都起啊 Cyber Crimes 都得去美国去，如果还得 Freeze， 了要得估摸个下毒啊，叫开着这种呢，如果只不过呢，如果摸你受理 Emilian， 了都好得猛的呢天。有哩呢，那 Prime Minister 呢到 Russia， 那个还到路得去美国 United States 海底啊，叫得猛的呢，最要了到国列斯，如果只到车海底啊，要得几天。也有领导呢，如果 Russia 个啊，对下底，有下底么在德蒙暴力 ，America， 那些在 United States 都下底管理下底，如果 cyber crimes 乱暴闹呢，我讲了哈，去海伊拉州 Russia， 一个了哈把 America 那些在 request 下底在德蒙呢，有哩家，做哩家听。子母要伢到对去 India， 伢到对去 India， 那到底伢到 New Friday 到了么呢？都正是，佮到叫老多丁人么？还得木吹嘘我做好，我老到我有钱的。但是过到都正是过到我老多点能得多多种的钱得来。这但是呢，一八过早些，第八过就早些，第十七呢嘛过到还了跌，要到过努头了木来呢，一度半年呢过到木看毛呢，你木看毛呢，真是路车木都塞过的木。也头年这种做山头孬，你木看么着好窄好老，冷天过到末你阿鲁浪的抓巴打，头年头这个老就跑下点阿鲁鲁么到西贡的老啊，只么巴呢就好老，也你都好多你都研究下点你莫看得明得老，但是大家呢你过到大家好多人都研究下点，如果你每一家天冷了，没人巴你靠老，介绍了巴你靠你家。
จังเตียตอนนี้สักเจเหลียดสี่ตัวจอนังนอมากูต่อให้เตียจอนังว่าหลามูเขาสู้ป้าตัวป้อนเนียนเดอเจตื้อจอตัวจอว่ามัวตัวป้อนเนียนเดอลุชเชนเดอจอปานได้ต่อให้เตียจอนังนอหนีเขามัวเปล่าเล่งออตัวกูจะนังจัดใช้ทรัคออตัวกูจะนังจัวใช้ทรัคแล้วนุ่งยองกูจะนังก่อมุดตรงนังก่อโต้ชงเดอเจทุกอย่างสื่อหายมาแล้วเตาเต๋อจื้อยีเรามัวมัวตัวป้อนเนี่ยนอนลุชใช้จอปลาเจตการแต่แล้วกูอ่ะสู้เรามัวป้าเรามัวป้านั่นเจแล้วกูต่อให้เจเจแล้วเท่าตัวป้อนเนี่ยแต่เท่ลุมาเต่าแล้วเจ้าหมูคอเจแล้วเจ้าป้อนเนี่ยนอนมัวชอบเราต่อยคอเชิญใหญ่เจแล้วกูต่อมัวตัวป้อนเนี่ยนอนหยวดแดงเท่าแล้วกูต่อมัวตัวป้อนเนี่ยนอนเฉยเจ้าปลาเจตัวป้อนเนี่ยนอนเต่าตัวเจเอ็นเดอร์เจทุกอย่างสื่อเท่เลยเต่าตัวมันชอบต่อจากนั่งนอนเจเจ้าจากนั่งนอนเจ้าหมูก็แต่สมัยนี้ตัว Friday ทุเรามันนอนทุ่งเส้นจอนเดอเจตุจังสือกูต่อให้เตียหลังเทียจีปอดตัวป้อนเนี่ยนอนลูกกระเป๋ามันตัวลูกเสือฟงเทียเตียของเดอละเอกจอนแน่งว่าตัวมอตัวป้อนเนี่ยนอนอยู่ดังยีนอก็จ่อแล้วจอตุจังสือนอนจอก้ามูดอนเทียเนี่ยโดนตะเคาะว่าแล้วตัวมอตัวป้อนเนี่ยเดออยู่ดังเดอเจทุเรามันเดอเจตุจังสือกูต่อให้เตียแล้วกูจีสู้จะนั่งนอนเตะดีเทียจะเจจะนั่งนอนหมูใจเก่าตัวตู้จังสื่นทอดเปล่าตัวว่านั่งว่าเท่าเหลี่ยจีน้ำหมูผมมุ่งจอดนเดอเขาเชิญเดอใจตอนนี้จะตู้จังสื่อหายมาแล้วกูจอนั่งเดอกูโตบ้าเขี้ยนนะใจแล้วกูโตละหมุนรอตู้จังสื่อชี้หัวพอตู้จังสื่อมั่วพอตั้งแล้วจีมั่วใจแล้วกูโตละหมุนชัวโตอ้อตัวตู้จังสื่อจ้าพอใจกูโตทำตู้จังสื่อชี้ตัวตอนนี้จะตู้จังสื่อหายใจแล้วเทตัวมั่วเปล่าตัวหนึ่งนะตัวตัวตอนเดอเขาเชิญเดอเลยตอนนอนนอนจะได้ไปสังเกตกูจะเจ้าเชี่ยกึ่งเก่าแล้วกูตอนลามูขวดจะตู้จังสื่อนอนหายใจเขาตู้จังสื่อว่าเขาหลุดนะกูยังชอบกึ่งเก่าดีเลยลังเนี่ยเส้นลังซีเดือดตุนชายว่าตัวตัวเลยนอนกูตอนหายใจจอนนั่งนอนหลีเหี่ยนอนจะยิ่งจีนเขาตู้จังสื่อมาตัวเลยนอนเลยนี่เราได้จากอินเดียจะเดียร์ยัดเท่าลามูหลายมาตู้จังสื่อยิ่งจีชัวหลีเต้ตั้งแบ่งนอนฝั่งเดาจะเต้ตั้งแบ่งเอป้อนเนี่ยเจ้าอยู่ดังซื้อนะมาตู้จังสื่อยิ่งจีชัวมาเชียเจ้าเจยันนาเต้ปล้องดูนาเจยันตัวต่อเจหายปล้องดูหลอยิ่งเจียมันหล่อเล่าเจเต้หลอเจลีจีหายลีเหลือซื้อเรากูมั่วเจแต่ฉันจะไปสั่งยิ่งเต่าจ่าที่เถาว่าจะตู้จังสื่อต่อฉอต่อปล้องตัวที่นอนจะไปสั่งยิ่งเต่าจ่าหน้าเลยฮะเดียก่อเจ้าจีหน้าต่อปล้องตัวที่หนึ่งนอนเจถอนนอนแต่ปล้องตัวที่หนึ่งนอนตัวเลยนะเจจะไปสั่งจ้องตัวเจกูจะเจ้าเชี่ยกันก่อนแล้วกูต้องการป้าตัวมูอือเราจะตู้จังสื่อเดี๋ยวตู้จังสื่อเขาหลุดร่องเกิดแต่สิ่งที่เด็กนั่งกูจีโซเชียลที่เด็กนั่งกูต่อเดียจอที่นั่งนอชอบไปจอว่าอยู่ดังตัวป้อนเนี่ยเดียแล้วเจ้าเลียลีนอได้รอตู้จังสื่อเป้าเดียแล้วจีมัวจีได้จีเจตู้จังสื่อเจลีมัวแล้วตัวก็หันเจ้าก็จีซ่าหันลุงจีตัวตอนเด็กสุดแล้วกูมัวเออเขาตู้จังสื่อชุดตัวพวสีตัวแล้วลีเจลีจอแล้วหมดตัวลีนอแล้วมาเขานอนสายเดียวจีย่องที่จีบเอาเดี๋ยววิจารจอนังนั่นที่จอนังโจสีว่าจะตู้จังสือหอจอแล้วเตะได้เต็มเลียนตู้จังสือมูซาโตโตเกจิว่านังปอลีนั่นเจตู้จังสือมั่วแล้วตัวตาจะเดียนเดียตีแล้วตู้จังสือชี้หัวผอตัวจะแต่ชินอขอนออีเสียงเชียอีเสียกูสาแต่ต้องปล้นดูนันเชจังยัวมั่วเหลี่ยเราจะตู้จังสือมูโดตอนได้เที่ยงเปียวชอที่เปลี่ยนมันนะครับจะใช้ชัวซอสสื่อสีเนี่ยที่ที่นึงจะใช้ได้จึงชัวซอสสื่อเนื้อตัวใช้เสียจนตรงที่เปลี่ยนตอนนี้นะครับเราเปลี่ยนมาตัวซอสสื่อเนื้อตัวฮ่องกงเด้อกูตัวหายจอมเด้อเขาว่าจังบ้าเต่าจ่าเนื้อตัวลู่หลี่เปียเซาเนาะเนื้อตัวฮ่องกงเทียจะตู้จังสื่อเนื้อตัวของเรากูจังบ้าตัวสเก็ตเต่าจ่าน้องเทียเลยสักก็เปลี่ยนส่งชัวเด้อทั้งหมดเกลี่ยเหี้ยจะลำมือจะนอนตัวสเก็ตเต่าจ่าเนาะชาติจึงชัวซอสสื่อเนื้อตัวที่จะไทยกูตัวหายจอมเขาจงฝึกไทยกูตัวลำมือชอบชัวจอมก็ว่าจงฝึกได้เจนได้จอได้เต๋อดาวหังดีเอาได้ได้นะว่าปวดจีนเนาะว่าจัวเที่ยวปวดจีนเนาะเมื่อจะเราหมู่ลองสีดัวพอสักสิ่งเราได้จะทายเที่ยวหายจนเดี๋ยวเขาเลยยันเจนี่งี้จ้าจะนั่งว่าเขาหลุดที่เพี้ยนเนาะไปดักกันหล่อไปจะตัวจะสักสิ่งนอนดอนในชุดเดิมเชื่อจนในนั้นก็ลองจีนอย่าซอสื่อเนื้อตัวใช้เสียเนื้อตัวฮ่องกงเจ
กูต่อปอละไอเตียนี่จะรู้หลีเปียเสานอสลีตากีนังกีเดอละกูจังมัวอยู่ว่าเตอจ่าดัวเทียเกเตอจ่าก็เป็นสังเตอจ่าจงฟื้นอกูต่อเตอจ่าละต่อหลีโตรู้หลีนอเลยยอดว่ารอนอจะตุ้จังสื่อกูต่อให้เดียร์แล้วยังต่อใจเราเป็นสังเตอจ่ายังต่อรอนอหลายใจต่อจะเป็นสังเตอตัวมุทอเพอร์เมดจะจะเกเตอจ่าได้เจตุจังสื่อกูต่อให้เดียร์แล้วจอเราเป็นสังเตอจ่าเลยแต่สิสาก็ทอเตอจ่านอเจจีช้อว่าเมื่อกี้ลีเฮียนั่นจะเขาเกี่ยลีเฮียให้จ้าขอเราหมดจงว่าจงเจหรือว่าเราเจเราเราหมดไทยเจเราเด่นเด้อสาก็ชิดทั้งหมดได้ยันจงเด้อนั่นจะเขาย่อหาที่หมดได้ยันจงเด้อนั่นจะเขาเราตู้จังสื่อเรายิ่งบ้าเราจะตู้จังสื่อเจ้าเลยเทียเจเราจะต้องจะต้องต้องหมดแข่งย่อเดชแข่งนี่น้อจะได้เรากู้ย่อเมื่อกี้ชอเชียเจสาก็ชิดทั้งหมดได้ยันจงนี่น้อตัวตัวเท่าตู้จังสื่อนั่นจะฮ่องกงเด้อในกู้ตัวยาเจอว่าคริสแทงนี่ก็ต่อให้เดียร์นึกว่าต่อเสกเกมุ่งต่อไปตัวจริงสวาลอนเลยมุ่งต่อจงฟื้นสวาสิตาให้ซ้อเกย์ใช้ช่วยเกย์ตัวนี้แต่สิ่งนี้ต้องนุ่งสันเดย์นั่นก็จะกัดหล่อจอดฮ่องกงเด้อมาสาก็ติดนั่นต้องเกย์ว่าตัวจ่าโรนอเด็กก็เป็นสังตัวจ่าตัวตู่ซื้อยันยาซื้อจีซ้อว่าว่าตัวเรื่องถึงซอเชียแต่สิเป็นสังเสริญก็ต้องเชื่อให้เดียร์เขาตัวจังสื่อชีตตัวมูจวดชวนเราจะไปสั่งชีตเตอร์จ่าลีเนาะว่าตัวจะกี่ปวดจวนเตาหังยอดจะเขาฮ่องกงเด้อยี่เขาไปสั่งเชิดจ้ากูจะฟงป้อรถไตว่าตัวจะตัวมูจวดเด้อยาจวดลีเด้อนั่นเจกุนเชงตัวเดียร์ยกอปาว่ายี่องเตาหังจะฮ่องกงเด้อที่จึงกูจะเป้าจังให้เดียร์จะช่วยยอดจะเขาจะฟงป้อเด้อยาว่าประโยชน์ว่ามอดนั่งละจีว่าช่างเด้อเขาตัวมันแต่ใจนะกูว่าตัวตัวลาหลวนยังตัวฮ่องกงเดอปงละมันต้องกูฮังนี่แหละจะยังนี่นะจริงจริงนะมึงเป็นกันละกงจ้าทายเต้ดัวทายาเงินเดือนแต่ละยอดตัวทายเต้นะเจตัวฮูว่าพาราคลองเดอนอยากคุยตัวเชิดเจจงเดอแล้วยังตัวดีเรกเตอร์เจเนอเรลจงเดอ pollution control department วัยพีซีดีแล้วกูตัวละวัยฮอตแคมเปญแล้วยังตัวนี้กูยังตัวเชิดเจใช้ชัวร์เนี่ยแล้วหัว waste water เนี่ยจะได้ว่ากูหัดเดียจะชัวร์ฮูเจอรีเลยใช้ชัวร์มายังคงจะได้ว่าชิชัวหูน่ะนอยังเดี๋ยว waste water น่ะนอนึกว่าลองเดอ government offices แล้วยังเดี๋ยวก็จะ government building เดาซื้อยังยังเดินนอแล้วที่ลีชื่อสายจะแคมเปญหายเดียแล้วเราชิคงเตยเราหายเดียชิคอก็จะได้เดินนอชิซ้อเราก็จะได้นอชิซ้อมัวขอหายเดียเกลี่ยเลยยังยังเดินนอก็มาเลยอีปุยเจ้าอี departments ว่าแล้วก็โตกองเป็นหายเดียแล้วก็ยังเราคงเตยชิป้ากูมาอีเจ้าโตยอดโตเป็นข้ากูมาอีปัวอ้อยอดโตท้องเปล่งเด็ดท้ายเต้หัดเตียเลยกงเต็นตัวว่าพาราคลองก็ยัดตัวเชิดเจจงเดอร์ pollution control department ยัดตัวท้ายเต้เทียแล้วลูกหอบเพียยัดหัดเตียเลยรอชิกงเต้คอจะได้นอนก่อนจะซ้อกระเตียนนั่งสิมึงจะกูยัดตัวที่จะท้ายไหนกูต่อให้เตียต่ออ้าลูกชงเรามูเลยว่าท้ายจีตอนเจเนียงกิจอตัวพิสังเสด็จเนียงกิจอเนี่ยเขาเลยหัวเตียน minimum wageยอดเราที่จะไทยเจแต่สีนอเจไม่ในเวชว่าที่จะไทยเดี๋ยวจะเปย์ปัวหยิบบาทหมุดซอตัวเปย์ปัวเปย์จบบาทเช่นยอดเดี๋ยวก็ยอดเราลุ้นแสงตื่นเจจงฟื้นก็ตัวเราหมดตัวชัวหัดเดี๋ยวยอดเราลุ้นชงเชียนอเจเลยกูยันเจลีจีหมุดโตโตบาทเดี๋ยวยอดเราเดี๋ยวใช้ก็ยอดลุ้นแสงตื่นถอนเจหมุดนี่นอเจยันเจตัวงี้รอดว่าเทเจอกันก่อนเจอินูตือยอดจุดเทเปย์ปัวก็เปย์บาทหมุนซอตัวเปย์ปัวเปย์จุดตรงบาทกูต่อให้เดี๋ยวเราฝั่งดาวเดือดจะสังเจียยอดต่อใจเนี่ยดีเปย์ปัวก็ชิบ้านหมุนตัวเปย์ปัวนั่งก็บ้านเดือดต่อจุดอีนู้แต่สิจะสังล่อสุรีบางกอกหมุนตัวชนบุรีหมุนตัวภูเก็ตพระชนบุรีหมุนตัวสมุทรพระคำหมุนตัวสมุทรสังคอนเดือดเจแล้วกูยันเจชิบะโตจะเขาว่าแต่ชินอเจโมเปย์ปัวโกเปย์บะเดชนบุรีเทพูแค่เจแล้วกูยาอ้าลูแสงว่าเทียนเชียชายาเปย์ปัวเปย์จดตรงบะโตอีนู้จะแสงเมย์สุรีนาราธิวัตมุตโตพันธนีมุตโตยาลาเนเจยาเปย์ปัวโกเปย์บะตอนนี้ลีนอเจแล้วกูยอปีมัวจะลามูเยี่ยนจะถอดรูอีเหรียญตัวตีอีรูส่งเชียร์นอตัวจังฟื้นกูต่อให้เดียวให้ซ้อนเจเนี่ยเลยนออีเชียกูต่อเช่าเลยให้เดียวจ่าโอเลนอเจลาหลัวปงแต่สี
แล้วตื้อเตามั่วชัวร์ลามูหลายหันเตียยาดอลามูหลายจงฟื้นตอนใจเงี้ยเลยนอนละหลัวกู้จีป้องเทียตอนหายเตียลูกเตี้ยเชิญหนูกู้หวานมั่งรูรูหลายยอดดอกเจ้าเก่งบลัวนู่นเจย์ยอดหันเตียเตี้ยตัวตัวหลงบลัวนู่นรูไปสั่งยอดจุ่มบลัวนู่นรอเทียเขานอนเทียลีว่าตัวลูกเตี้ยเชิญเจย์กี้เตาหอยอดหายเตียมั่วจะนั่งปลุกปลัวจอดจอดเงี้ยยอดดอกลูกเตี้ยเชิญนะเจย์จอดเดียวคือหมดจารอมั่วจะนั่งจอดจอดเงี้ยนะเจย์ว่าดอกลูกเตี้ยเชิญยอดเจย์จีเตาเจย์จงฟื้นแสดงเขานอนอยากเก็บสีเตี้ยขอเชิญซื้อแล้วสอสื่อเนี่ยที่คิดถึงการแสดงจีนอ่ะเจ๊กูอยากเก็บชาเต๋อชาเต๋อนะกูอยากชาเต๋อจอนทีอ่ะที่นั่งว่าเขาหรือว่า security guard เราอยากว่าตู้ร้อนยาตัวลูกของเขา iron night security ว่าตู้ร้อนยาเนาะเมื่อเขาหรือเนี่ยตัวเขามันเสียที่เนี่ยตัวลูกรอ fresh now เนาะเมื่อนั่งสาวว่าเขาหรือเนาะเขาตัวชี้ชี้จั่วไปชี้ชี้เปล่าอีศูนย์อีไปชี้ชี้เปล่าอีศูนย์อีแล้วอยาก b@gomong.com คันนี้อีเมลเนี่ยสอดตรงได้ฉันเด็กกูอยากมองตัวเชื่อละมันเด็กเจ้ามึงสั่งว่าเนี่ยเจ้าเขารอฟรีสโน่นะแล้วลังชายแนนซี่ว่ากูโตตาสีนั่งเหลือยาลินเดอร์สอดจั่วอยู่เท่าหนึ่งเจ้าเราเก๋ใจเนี่ยเจ้านู่ตียี่กูอ่านหินดูนอเทียนนู่ตีจั่วลูกกูอ่านหินดูนอเนี่ยเจ้าFaith Community Number O เราอยากรู้ชื่อมึงวิว Number O เนี่ยเจ้าเด็กจากเกมเบลมอนต์หัวรู้รอฟรีสโน่นะเมื่อลุงนุ่งท้อเจ้าหูตาจงเยียบปอจ้าจวดจีอ้อเปล่าชาชาหยีชาชาเจ้าหวานเธอว่าอย่าชี้ชี้จวดหยีส่วนเป้จวดเปล่าจวดเปล่าเที่ยร่ามัวว่าชี้ชี้จวดเป้เปล่าอีเป้เป้อีหยีเห็นเนี่ยซีก็ที่หนึ่งจ้าชุดเป้จะสอสื่อเนี่ยเราพ่อหน้าเจ้ากูยังไม่จะทำสอลินอสื่อว่าจังตอนนี้ตลอดคงเราเป้ต่อสอสื่อลินอนุ่นน้าอย่านุ่งฟรายเดย์เจ้เรื่องตัวเดียตากีเจ้นุ่งอื้อยามูอย่างที่รอใช้ไปสั่งอีอย่างในเที่ยเออในหาชอบมันจีก็ชอบมันจีมันเดย์เป็นเหมือนเด็กเราโมต้องใช้สอสื่อด่วนเออย้อนตรงในชุดเราชุดเราถอดไปชิ้นด่วนกูยังไม่ได้จนในจนในจีเที่ยเออจนในหอเรากลุ่มเราไปสอสื่อเที่ยวที่เจอเชื่อเที่ยเนี่ยเจอเรากลุ่มเรากูเที่ยบีจนจีแต่เราโมแต่เรากูยังนกลีก็ไหนชิ้นด่วน